అండి, గుడ్ మార్నింగ్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేనైతే చాలా చాలా బాగున్నానండి. సో ఏం లేదండి, బాగా అంటే బాగలేదు, కోల్డ్ ఎక్కువైందండి. నాకు కోల్డ్ కాఫ్ ఉంది. సో అందుకే ఇక్కడ నేను ఎర్లీ మార్నింగ్ ఏం చేస్తున్నానంటే, ఇక్కడ వామ్ చెట్టు అంటారు కదండి, అలాగే దగ్గు చెట్టు అని ఏమో అంటారు సంథింగ్. సో ఇవి ఒక 10 లీవ్స్ తీసేసుకుంటున్నానండి ఫ్రెష్గా, చూసారుగా. తర్వాత ఇది తులసి చెట్టు అండి. ఈ తులసి ఆకులు కూడా నేను ఒక 10 తీసుకుంటున్నానండి. బాగా కోల్డ్ అయిపోయిందండి, నా వాయిస్ కూడా చేంజ్ అయిపోయింది, ప్లీజ్ ఎక్స్క్యూజ్ చేయండి. సో అందుకే నేను ఇది కాఫ్ ఏమి ఉండదండి, ఒక 2 టైమ్స్ చేసుకొని తాగేస్తే చాలండి. చిన్నపిల్లలకి కూడా చాలా బాగా పనిచేస్తుందండి ఇది. 2 టైమ్స్, ఎలాంటి సిరప్ ఏమీ అవసరం లేదు, ట్యాబ్లెట్ ఏమీ అవసరం లేదు, చాలా రిలీఫ్గా ఉంటుంది. ఒకసారి నా ప్లాంట్స్ అన్ని చూసేస్తారా? ఇది కొత్తగా తెచ్చిందండి, టేబుల్ రోజు. మల్టీ కలర్స్ వస్తుంది. ఇది షో ఆఫ్ ప్లాంట్ అండి. ఇది చామంతి, వైట్ చామంతి. సో ఇదే అండి నా ప్లాంట్స్. చూడండి, ఎంట్రన్స్ నుంచి ఓవరాల్గా నా ప్లాంట్స్ లుక్ అయితే ఇదే అండి, ఓకేనా. చూడండి, ఇక్కడ ఏం చేయాలంటే, ఫస్ట్గానే ఆ లీవ్స్ అని తెచ్చాను కదా, అవి వాష్ చేసుకోవాలండి. డస్ట్ అంతా పడి ఉంటుంది కదా, ఒక 2-3 టైమ్స్ నేను వాష్ చేసి పెట్టేస్తానండి ఇలాగా. ఇలా అంతా వాష్ చేసేసుకోవాలండి నీట్గా. చూడండి, ఇక్కడ వాము నేను కోసుకొచ్చాను అండి ప్లాంట్ నుంచి. ఆ లీవ్స్ అని కడిగి పెట్టేశాను. ఇక్కడ ఫస్ట్ స్టవ్ వెలిగించేసుకొని ఒక గిన్నె పెట్టేసుకున్నానండి. దీంట్లో 1.5 గ్లాస్ వాటర్ వేస్తానండి. ఇలా బబుల్స్ లాగా రావాలి. ఇలా బబుల్స్ లాగా వచ్చిన తర్వాత వాము, ఆ లీవ్స్ అని యాడ్ చేస్తానండి. ఆ క్లిప్ మిస్ అయింది నాది. సో ఇలా బాయిల్ అవ్వాలి బాగా, ఒక 5 to 6 minutes పడుతుంది బాయిల్ అవ్వడానికి. బాగా బాయిల్ అవ్వాలి, మధ్య మధ్యలో తిప్పుతూ ఉండాలండి. వాటర్ కలర్ చేంజ్ అవుతుంది, అది చూపిస్తాను చూడండి. ఇలా బాగా బాయిల్ అవ్వాలి 5 to 6 minutes. చాలా రిలీఫ్ ఉంటుందండి, కాఫ్ అయితే అస్సలు ఉండదు. మస్ట్ ట్రై చేయండి, కంపల్సరీ ట్రై చేయండి మీ ఇంట్లో కూడాను. చూడండి, దీనంతా నేను ఫిల్టర్ చేసేస్తానండి కప్లోకి. నాకు ఒక స్వీట్ మెమరీ ఉందండి, డైలీ ఎర్లీ మార్నింగ్ దాంట్లో వేసుకొని నేను కాఫీ తాగేస్తాను. చూడండి, మా ఫ్యామిలీ కప్ అండి ఇది. మేము లాస్ట్ టైం అరకు వ్యాలీ వెళ్ళినప్పుడు అక్కడ కప్ చేయించుకున్నామండి. ఇది ఫ్యామిలీది, చాలా స్వీట్ మెమరీ అండి ఇది. డైలీ దీంట్లోనే కాఫీ తాగుతానండి నేను. సో దాంట్లోకి నేను వేసేసుకుంటున్నాను ఈరోజు కూడా. సో ఏం లేదు, మీకు చూపిస్తామని చూపిస్తున్నాను అంతే. దీంట్లోకి ఫిల్టర్ చేసేస్తానండి నేను మొత్తం. చూడండి, ఫిల్టర్ చేసిన తర్వాత ఈ కలర్ వస్తుంది, ఈ కలర్ వస్తుంది. దీంట్లోకి సాల్ట్ యాడ్ చేస్తున్నాను. మీకు ఇష్టం ఉంటే లెమన్ కూడా యాడ్ చేసుకోవచ్చు అండి, లెమన్ జ్యూస్.
మీకు ఫ్లేవర్ ఇంకా బాగా కావాలంటే కొంచెం సాల్ట్ యాడ్ చేస్తాను నేను. అంతే, ఏం లేదండి. దీంట్లో హాఫ్ మా అమ్మాయికి ఇచ్చేస్తాను, నేను హాఫ్ తీసుకుంటానండి. మా అమ్మాయికి కూడా కాఫ్ చాలా ఉంది, సో అందుకే ఇద్దరికి అవుతుందని చెప్పేసి కొంచెం ఎక్కువ చేశాను. ఇది తాగేస్తాను.